Welcome to Let's Talk Music with Sony Komanduri. Thank you so much. Thank you. Hi Parnika akka, once again welcome to Let's Talk Music with Sony Komanduri. Thank you Sony. చాలా ఫార్మల్ గా చాలా ఇదిగా ఉంది అంటే ఏదో కొత్తగా ట్రై చేసా కానీ చెత్తగా ఉంటుంది అనుకోలేదు అక్క. చాలా చెత్తగా ఉంది బట్ దట్స్ ఓకే. ఇంకా వాళ్ళ కోసమన్నా మనం కొంచెం ఫార్మల్ గా బిహేవ్ చేద్దాం. ఓకే సో పర్ణిక అక్క, మన ఇద్దరి ఫ్రెండ్షిప్, మన ఇద్దరి అంటే ఫ్రెండ్షిప్ అని కూడా చెప్పలేను, షీఈ్ మై ఎల్డర్ సిస్టర్ అని చెప్పాలి. సో షీఈ్ లైక్ మై ఓన్ సిస్టర్ ఏదో ఆర్ ఫస్ట్ కజిన్, అలానే ఉంటాం మేమిద్దరం. సో ఇట్స్ సో నైస్ నోయింగ్ యూ. సో అక్క, వెన్ వాజ్ ద ఫస్ట్ టైమ్ యూ సాంగ్ అ సాంగ్ ఆన్ స్టేజ్? ఆన్ స్టేజా? నేను ఎక్కువ డాన్స్ చేసేదాన్ని సోనీ. అయితే డాన్స్ చేస్తూ పాడుతూ డాన్స్ చేసేదాన్ని. అప్పుడు డాడీ వాళ్ళు అరే ఇది పాడుతోంది అని చెప్పి నాన్నమ్మ దగ్గర తీసుకెళ్తే అరే శృతిలో పాడుతుంది, దీనికి నేర్పించవచ్చు అని. సో ఇట్ స్టార్టెడ్ ఆఫ్ విత్ డాన్స్ అనమాట. స్టేజ్ మీద డాన్స్? స్టేజ్ మీద కరీంనగర్లో లేడీస్ క్లబ్ తర్వాత ఇవన్నీ ఉండేవి. అమ్మ తీసుకెళ్లేది కాంపిటీషన్స్, తర్వాత ఫ్యాన్సీ డ్రెస్సెస్, ఇవన్నీ డాన్స్ కాంపిటీషన్స్ ఇవన్నీ ఉన్నప్పుడు అక్కడికి వెళ్ళినప్పుడు పాడుతూ డాన్స్ చేయడం వల్ల నాకు సింగింగ్ మీద అంత ఇంట్రెస్ట్ ఉండేది కూడా కాదు. బికాస్ ఆఫ్ ఇంట్లో కొంచెం పుష్ వల్ల దీనిలోకి వచ్చాను. చిన్నప్పుడు ఇట్ వాజ్ లైక్ 2 years 3 years ఉన్నప్పుడు స్టేజ్ మీద పర్ఫామ్, ఊరికే ఏదో చిన్నపిల్లలు చేస్తుంటాం. పాడడం అనేది స్టేజ్ మీద అంటే ఇంకా నాన్నమ్మ షోస్ ప్రోగ్రామ్స్లో పాడేదాన్ని. సో ఇట్ వాజ్ లైక్ ఒక 4-5 years 5-6 years అలా ఉన్నప్పుడు కర్ణాటకే అప్పుడు ఎక్కువ. అసలు నాకు సినిమా సంగీతం అంటే ఏదో పాటలు వినడం తప్ప అది ఇలా ఓహో ఇలా మనం కూడా పాడొచ్చా సినిమాలు అన్నది అలాంటి తెలియదు. ఓకే. అండ్ సోలో పాట పాడింది ఎప్పుడు? సోలో పర్ఫార్మెన్స్? సోలో ఆన్ స్టేజ్? ఆన్ స్టేజ్ సోలో అంటే ఇంకా కాంపిటీషన్సే స్టార్ట్ అయ్యాయి స్కూల్స్లో. 5th 6th standardలో అప్పుడు ఇంకా అసలు కర్ణాటక పాడితే అసలు నన్ను మించిన వాడు లేడన్న ఫీలింగ్లో ఉండేది అనమాట. ఎప్పుడు నాకే వచ్చేది. స్కూల్లో ససారీరి అన్నా చాలు ప్రైజ్ వచ్చేది. మరీ అంత ససారీరికి ఇవ్వలేదు, అప్పుడు బాగానే పాడి. అలా కాదు, నార్మల్ గా అందరూ ఇంగ్లీష్ పాటలు ఆర్ మూవీ సాంగ్స్ ఇలా పాడేవాళ్ళు కాబట్టి మనం ససారీరి అంటే ఓ ఫస్ట్ ప్రైజ్. ఓకే పడితే చెప్పట్లు పడిపోయేవి, ఇప్పటికీ పడతాయి. అది కర్ణాటకకి హిందుస్థానీకి ఉన్న పవర్ అని చెప్పాలి. బట్ 5th 6th standardsలో ఉన్నప్పుడు ఫస్ట్ టైం కాంపిటీషన్స్కి అవన్నీ వెళ్ళి పాడటం. అండ్ ఇంటర్ స్కూల్ కాంపిటీషన్స్, స్కూల్కి ప్రైజెస్ తేవడం ఇవన్నీ ఉండేది. అండ్ అప్పుడే స్కూలింగ్లోనే స్టార్ట్ అయింది. వెరీ నైస్. అండ్ డిడ్ యూ ఎవర్ థింక్ అసలు నువ్వు ఒక ప్లేబ్యాక్ సింగర్ అవుతావు, నీ ప్రొఫెషన్ సింగింగ్లో ఉంటుంది ఆర్ టీవీకి సంబంధించి ఆర్ ఎంటర్టైన్మెంట్ ఫీల్డ్లో ఉంటుందని ఎప్పుడన్నా అనుకున్నావా? అసలు నాకు అంత గోల్స్ అంత ఇవి నేను ఇదైపోవాలి అన్నీ ఉండేది కాదు. ఏదో టైంపాస్కి ఏదో ఇంట్లో నేర్పిస్తున్నారు, సరే ఇంకా నాకు తప్పదు కాబట్టి నేర్చుకోవాలి. నో ఎస్కేప్, నీకు కూడా తెలుసుగా ఇంకా ఎస్కేప్ అనేది ఉండేది ఇంట్లో ఉంటే. సో అలా ఉండేది. అలా అంతే తప్ప నేను అసలు టీవీల్లో పాడేయాలి, సినిమాల్లో అసలు ఎంటర్టైన్మెంట్ ఇండస్ట్రీ ఇంత ఎక్స్పోజర్ ఆర్ ఇంత ఎక్కువ ఆలోచించలేదు అసలు. సో ఇవన్నీ నాకు బోనస్ లాగా అనమాట. ఓ వావ్, ఓకే నౌ ఐ యామ్ ఇంటూ ఎంటర్టైన్మెంట్ ఇండస్ట్రీ అంటే ఓకే, ఇదంతా నాకు బోనస్. Awesome. And నువ్వు పాడిన ఫస్ట్ మూవీ సాంగ్, డెబ్యూ మూవీ సాంగ్ ఏంటక్క? పోతే పోనీ అన్న సినిమాకి కోరస్ పాడడానికి రామాచారి సార్ నన్ను గీతని పంపించారు. ఫర్ ద ఫస్ట్ టైం ఒక ప్రొఫెషనల్ స్టూడియోకి వెళ్ళి వేరే వాళ్ళతో ప్రొఫెషనల్లీ పాడడం అనమాట. ఆర్పి గారి స్టూడియోకి వెళ్ళి తమ్మారెడ్డి భరద్వాజ్ గారిది ఆ సినిమా.
సో అక్కడ కోరస్ పాడేవాళ్ళం. గాయత్రి అక్క, సుధా అక్క వీళ్ళందరూ ఆల్రెడీ ఇండస్ట్రీలో ఉన్న సీనియర్స్ పాడే వాళ్ళతో పాటు నొటేషన్ రాయడం అన్నీ మేము మీద బిక్కు బిక్కుమని నుంచొని ఎక్కువ మాట్లాడకుండా అవన్నీ నుంచొని పాడేవాళ్ళం. సో అలా కోరస్ పాడుతూ పాడుతూ ట్రాక్ సింగింగ్ అనేది స్టార్ట్ అయింది. ట్రాక్స్ ఆ సినిమాకి అన్ని ట్రాక్స్ పాడాను. అందులో వాళ్ళకి 2 నచ్చాయి. ఒకటి సాడ్ సాంగ్, ఒకటి మాస్ సాంగ్ అనమాట. సో అవి 2 ఫైనల్ చేసేసారు. అది దట్ ఈస్ మై ఫస్ట్ ప్లేబ్యాక్ సింగింగ్. ఏ ఇయర్లో అక్క, ఇఫ్ యూ రిమెంబర్? అరౌండ్ 2005. అయితే 2005 కాదు, నేను జీ సరిగమప పాడిన తర్వాతే. ఓకే, ఇట్ విల్ బి అరౌండ్ 2008, 7, 8. సో అందులో ఫుల్ మా సాంగ్, ఇంకొకటి ఏడుపు సాంగ్ అయి ఉంటాయి ఇది. బట్ యా, ఇవి 2 ఫైనల్ అయ్యాయి. దట్ ఈస్ మై ఫస్ట్ ప్లేబ్యాక్ సింగింగ్. ఆసమ్ అక్క. సో లెట్స్ గెట్ ఇన్ టు అవర్ ఫస్ట్ రౌండ్. Okay. ఇట్స్ కాల్డ్ డమ్ రోల్స్. ఓహో, ఇందులో రౌండ్స్ కూడా ఉంటాయా? Yes. ఇది మాకు సర్ప్రైజా? డెఫినెట్లీ. Okay. సర్ప్రైజ్ కాదక్క, నువ్వు ఎపిసోడ్స్ చూస్తుంటే నువ్వు రిప్రైజ్ అయ్యేదాన్ని. ఓకే, యా. సో ఎపిసోడ్స్ చూసినా చూడడం వేరు, ఇక్కడ కూర్చొని ఎక్స్పీరియన్స్ చేయడం వేరు కదా. నీకు పవర్ స్టార్ పవన్ కళ్యాణ్ గారు తెలుసా? కవర్ స్టార్ అలా నువ్వు కవర్ స్టార్. ఓకే, ఈ బిరుదు నాకు చాలా మంది ఇచ్చారు కాబట్టి నాకు అలవాటే. ఎనీవే అక్క, ఫస్ట్ రౌండ్ ఏంటంటే డమ్ షాట్స్ తెలిసే ఉంటుంది కదా, అలా పాట టైటిల్ ఆర్ పాట పేరు ఆర్ పాటలో ఏదన్నా ఒక లైన్ ఓకే నువ్వు అడిగితే నేను గెస్ట్ చేయాలి. ఓకే, నేను అడగాల? నువ్వు కొన్ని అడుగు, నేను కొన్ని అడుగుతా. నువ్వా నేనా? ఫస్ట్ నేను అడుగుతా. ఓకే, చాలా ఈజీ అడుగుతా. ఓకే ఓకే. నువ్వు అలా అంటే నాకు ఎందుకు సర్కాజం అనిపిస్తుంది అంటే, నువ్వు చాలా ఈజీ అనకపోయి అంటే నేను ఈజీగానే ఉంటుంది అనుకున్నాను. ఓకే, చాలా ఈజీ అడుగుతాను. అనుకున్నాను. సో అవేంటో, పచ్చబొట్ట పచ్చబొట్టేసిన ఎందుకు అక్కాల అంటే నీకు చాలా, అంటే నువ్వు బాహుబలిలో పాడావు కదా. సో బాహుబలి మళ్ళీ నీ సాంగ్ అడిగితే ఇది మరి చీటింగ్ అనుకుంటారు కదా. అంటే నువ్వు కొన్ని పార్ట్ 2లో అడగాలిగా, పార్ట్ 1 సాంగ్ ఎందుకు అడిగావు? అంటే అందరు మన ఫ్రెండ్స్ కదా పాడారు, మన ఫ్రెండ్స్ సాంగ్స్ అదనమాట, అందుకే. ఓకే అక్క, అందుకని అంటే మన వాళ్ళ సాంగ్స్ మనమే అడగాలి కదా. నాకు ఈ తిక్క ఎక్కడి నుంచి వచ్చిందో మీకు అర్థమైంది కదా. షీ ఇస్ ద కల్ప్రిట్. తనని చూస్తూ పెరిగాను, తన తిక్కనంతా తీసుకున్నాను అనమాట. ఇద్దున్నప్పటి నుంచి అలా నేను చిన్నగా ఉన్నప్పటి నుంచి. అంటే మరి నేను అప్పుడు పెద్దగా లేను, మరి పెద్దగా వాళ్ళు ఏదో అనుకుంటారు. నేను పర్ణికక్కని ఎదుగుతూ ఉన్నప్పుడు చూసాను. ఒదగడం చూసావా? అది నేర్చుకున్నావా? అర్థం కూడా నేర్చుకోవే. అర్థం కూడా తెలుసుకున్నాను. యా, సరే. ఇప్పుడు నేను కూడా నీకు ఈజీగానే ఇస్తాను. నువ్వే నాకు ఈజీ ఇవ్వగలవా? నేను కూడా నీకు ఈజీ ఇవ్వగలను. ఓకే. బుట్ట బొమ్మ బుట్ట బొమ్మ బుట్ట బొమ్మ నన్ను చుట్టుకుంటేవే, అదే పాట. యా, సరే. ఇప్పుడు నువ్వు కొంచెం టఫ్ ఇవ్వు, నేను కూడా కొంచెం టఫా? ఎక్స్ట్రీమ్లీ టఫ్ అయినా నో ప్రాబ్లం. నో, ఎలా చెప్పాలి ఇక్కడ? ఇది లేదే. ఏంటది? వర్షం, మేఘం, చెవులు ఇయరింగ్స్, ఘల్ ఘల్, ఇవన్నీ మర్చిపోతా. నాకు నువ్వు చెప్పేది గుర్తొస్తున్నాయి. ఇక్కడ ఎవరైనా వేసుకున్నారా? స్టోన్స్, పర్ల్, ముత్యం. ముత్యం అంతా పసుపా? సెకండ్ది ముత్యం, ఫస్ట్ది స్వాతిలో ముత్యం అంతానా? నేను ఇంకా స్వాతి గురించి చెప్దాం కాదు, ఇలా ఇలా అని డిఫరెంట్ డిఫరెంట్. బట్ పర్లేదు, నాట్ బ్యాడ్, గుడ్ జాబ్. ఈసారి నీకు కూడా ఇస్తాను. హార్ట్, ప్రేమ, గుండె, బ్లూ, అబ్బో నీలం, నీలి నీలి ఆకాశం ఇద్దామనుకున్నా. మా టీం వాళ్ళు యాక్చువల్లీ నాకు చాలా ఈజీ సాంగ్ ఇచ్చారు. నీకు ఇచ్చారా? నాకు వాళ్ళే ఇచ్చారనమాట పేర్లు, నేను అడగమని. సో అంటే మన టాలెంట్స్ చూసి వాళ్ళు పాపం అలా. లేదు, లైక్ యాక్టింగ్ టాలెంట్స్ చూసి ఎందుకులే పాపం. కూర్చోాలి కదా. ప్రీవియస్లీ ఒక ఎపిసోడ్లో నేను ఒక SD కార్డ్ మొత్తం ఒక సాంగ్ గెస్టింగ్కే అయిపోగొట్టాను అనమాట. సో
SD కార్డ్స్ చాలా కాస్ట్లీ, సో వద్దండి అని చెప్పి నేను ఇస్తా అని చెప్పి ఇచ్చేసారు. బట్ ఇంకొకటి నువ్వు అడుగుతావు అక్క ఏదన్నా? నేను అడగాల? యా, యువర్ చాయిస్. చెప్పు. అక్కడో ఇక్కడో ఎక్కడో ఇక్కడ ఇప్పుడు నౌ. ఇది ముందు ఇది అంటే ఇప్పుడుది అన్నాను కదా. ఇప్పటిదా? అది అది ఇది అని చెప్పలేను. ఇది నువ్వు ఆగు. అది ఇది కాదు, అదే ఇది. ఒకసారి మళ్ళీ చెప్పు. ఇలా ఇలా ఇదా? సో దీని వెనక సీక్రెట్ ఏంటంటే ఇదా వాళ్ళ అమ్మాయి పేరు. సో ఇదా అదే ఇది. దాని పేరు హైదరాబాద్ లో అది అని పెట్టాల్సింది. అదే తర్వాత రియలైజ్ అయ్యే అది ఇది. ఇదా అదా? అది అక్కడ లెవెల్, చైర్, సర్ఫేస్, రోడ్, సర్ఫేస్, స్ట్రైట్, ప్లేన్, హైట్. నీ టాలెంట్ చూసేవాళ్ళు ఇంకా ఈజీగా ఇస్తారేమో అనుకున్నా. ఓకే. ఎత్తు, ఎత్తే, పొట్టి హైట్. అది దానిపైన ఏముందా? అది ఏ హైట్లో ఉంది? అది ఏంటి? టేబుల్, ఇంకా చైర్, బాక్సింగ్దా, టిష్యూ పేపర్, దానిపైన కిచెన్. కిచెన్లో స్లాబ్ పైన ఏమున్నాయి? స్లాబ్ని ఏమంటారా? గట్టు. గోదావరి గట్టుంది. నీకు వచ్చిన పాట కాదు, నేను ఇచ్చిన పాట పాడండి. ఆ గట్టునుంటావా నాగన్న, ఈ గట్టుకొస్తావా నాగన్న. అదనమాట. దాన్ని ఆ గట్టుంటే ఈ గట్టుంటా అని చెప్పి అదే కదా అన్నది. నువ్వు అది ఇది కాదు అదే ఇది అన్నావు. నువ్వన్నావు, నేను అనలేదు. నువ్వన్నావు అది. ఇప్పుడు నువ్వేమన్నావు? ఇది కాదు అదే ఇది, అది ఇది కాదు నువ్వు అంటే నేను అదే ఇది అన్నా. కాదు నేను చెప్తాను. ఇందాకేమన్నావు? పచ్చబొట్టేసినప్పుడు వీ హ్యావ్ టు ప్రమోట్ అవర్ ఫ్రెండ్స్ అన్నావు. మరి అటు ఇటు చూపించినప్పుడు సాకేత్ నీ బెస్ట్ ఫ్రెండ్ అయినప్పుడు అది ఇది కాదు అదే ఇది అని అనుకుంటా కదా. నేను ప్రతిసారి ఇంకా మన ఫ్రెండ్స్ నే ప్రమోట్ చేసుకుంటూ వెళ్తే ఎలా? చెయ్యవా అంటే దానిని ప్రమోట్ చేస్తుంది కానీ సాకేత్ కొమండూరిని ప్రమోట్ చెయ్యని పని. ప్రమోట్ చేయని అవసరం లేదు కదా. మరి ఏం చేస్తావు? డిమాండ్ చేస్తావా? డిమాండ్ చేస్తాను. సో మూవింగ్ ఫార్వర్డ్ అక్క, నేను నీకు అద్భుతమైన ఒక అవకాశం ఇవ్వబోతున్నాను. నాకా? బ్రేకా? మళ్ళీ ఇంకొకటా? ఎస్. ఓకే, ఇస్తూనే ఉంటావుగా. డెఫినెట్లీ. నువ్వు ఇది కనుక గెస్ట్ చేస్తే కంగ్రాచులేషన్స్ చెప్తాను నీకు. అంతా నీకు వచ్చి. ఓకే. ఆకాశం, చందమామ. అమ్మో అమ్మో ఏమిటది? జస్ట్ చందమామ. ఓకే, ఫస్ట్ వర్డ్ చందమామనా? చందమామకి వెన్నెల, చందమామ. ఓకే, చందమామ, చంద్రుడు. ఆహా, ఇదా? అదే అదే ఐడియా కాదు, అది ఇదానే. ఇదేనా? ఏమిటది? ఇది ఇదా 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 చెప్పు, ఇంకొంచెం ఏదైనా క్లూ ఇవ్వు. అరే అది ఆ పాట సిద్ధార్థ్ మూవీనా? చంద్రులో ఉండే కుందేలు కిందికి వచ్చింది. నేను క్యూట్ గా అన్నది కుందేలా? క్యూట్ గా కుందేలు. ఓకే అమ్మ, చూపిద్దాం అనుకుంటున్నా. మొత్తం క్యూట్నెస్ ని తీసేసావా? అది చాలా క్యూట్ గా నువ్వు ఫీల్ అవుతున్నావా? చూసేవాళ్ళు చెప్పాలమ్మా క్యూట్ గా ఉందని. నువ్వు కొంచెం పార్షియల్ గా ఉండు. ఏమిటి? నా పట్ల
ఎలా ఉన్నా బాగున్నావు నువ్వు, ఎలా పాడినా బాగా పాడావు నువ్వు అని చెప్పాలి నువ్వు. అట్లీస్ట్ చిన్న చెప్పి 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 ఇట్లా అయ్యావు. చిన్నప్పటి నుంచి ఏం చెప్పావు అక్క? బాగా పాడావు. లేదు ఒక రోజు నేను మేకప్ దరిద్రం చేసుకుంటే అప్పుడు చెప్పావు ఏంటిది అని. మరి నేను అలాంటివి చెప్తానే చెప్పు. సాకేత్ గాడు కూడా అదే దెబ్బతింటాడు, మా అమ్మ తర్వాత నువ్వే అనుకుంటూ. అంతే, అలానే చేస్తున్నావు. అసలే ఇప్పుడు ఇద్దరు అమ్మల తల్లి, అమ్మాయిల తల్లి, ఇద్దరు పిల్లల తల్లిగా ఎలా ఉంది అక్క నీకు? చాలా అద్భుతంగా ఉంది. అంటే ఎలా ఉంది అని ఆలోచించుకోవడానికి కూడా టైం లేకుండా ఉందన్నమాట. Awesome. So moving forward to our next round, fill in the blanks. ఏం లేదు, నీకు గ్యాప్ ఇచ్చి ఒక పాట చెప్తాము, లిరిక్స్ ఫిల్ చేయాలి. ఓకే. సో నెక్స్ట్ రౌండ్ వచ్చి ఫిల్ ఇన్ ద బ్లాంక్స్ అక్క. సో ఇప్పుడు రేపు పొద్దున ఐరాకి నేర్పించాలి కదా ఫిల్ ఇన్ ద బ్లాంక్స్. సో దానికి నీకు మ్యూజిక్లో నీ ప్రొఫెషన్ మ్యూజిక్ కదా, అందుకు అంటే అందులో నా ఇష్టం వచ్చింది కూడా ఫిల్ చేసుకోవచ్చా? చెయ్యి, లిరిసిస్ట్ కాలేజ్ పర్ణిక ఇలా చేసిందండి అని చెప్తాను అంతే, నేను చేయను. సో యా, ఫస్ట్ వన్, సింగారాల డాష్ పైరుల్లోన. ఫినిష్ కూడా చేయనివా? అంటే ఇంకెందుకు అలాంటి పాటలు ఇంకా ఫినిష్ చేసేయడం. మాయలకు డాష్ మగువ, మాటలకు డాష్ మధువ. మాయలకు వావ్. మాయలకు డాష్ మగువ, మాటలకి మగువనా? ఇక పోయిపోయి నన్ను అడిగేవా లిరిక్స్? మాయలకు నెక్స్ట్ లైన్ ఏంటి? మాటలకు డాష్ మధువ. నువ్వే చెప్పేవా ప్లీజ్? నీతోనే ట్రై చేస్తా అక్క. అందుకు నేను అక్కడ ఏదో ఒకటి పెంట ఫిల్ చేసి మళ్ళీ నన్ను తిట్టుకొని లిరిక్ రైటర్స్. నో ప్రాబ్లం, బాగుంటుంది సరదాగా. మాయలకు కదలనియా ఏంటది? వద్దు బాబోయ్, ఏదో చెప్పావు ఒకసారి చెప్పవా? ఏమన్నా ఇందాక ఏదో చెప్పావు. ఏదో అన్నానులే, ప్లీజ్ చెప్పవా? ఎలాగో క్యాచ్ చేస్తుంది మైక్ లో, నో ప్రాబ్లం, సౌండ్ పెంచుకోవచ్చు మేము. సో నువ్వే చెప్పడం బెటర్. 1 సెకండ్. అమ్మో, అసలు వచ్చేది కూడా రావట్లేదు. మాయలకు కథ ఏమో ప్లీజ్ చెప్పవా? ఇందాక ఏదో అన్నావు. స్టేజ్ మీద అంటే ఏదో ఒకటి పాట ఎవరు పట్టించుకోరు కానీ. చెప్పు. నాకు మళ్ళీ అది రివైజ్ చేసుకుంటే ఇచ్చి అదేంటే ఏమిటే ఆ పదం ఏంటే అనిపిస్తుంది. నీకు ఒక విషయం చెప్పనా? నువ్వు చెప్పింది కరెక్ట్ ఆన్సరే. కదలనియా? మాయలకు కదలని మగువ. మాటలకి దొరకని. కాతోనే స్టార్ట్ అవుతుంది. మాటలకు ఓకే, మాటలకు కరగని మధువా. ఓకే అన్నమాట. ఓకే, నెక్స్ట్ వన్, ఊరంతా డాష్ అయినా. ఏంటది? ఊరంతా మీరేనా రాసింది? ఊరంతా డాష్ అయినా డాషే నీ ఒళ్ళో పడిపోయాక. ఊరంతా మహారాజైనా వెరీ నైస్. ఒళ్ళో పడిపోయాక. ఐ లవ్ దిస్ సాంగ్. యా. ఏదో మాయ చేసి అంతలోనే డాష్. ఇదేం పాట? అదే పాట, రియల్లీ ప్రామిస్. మళ్ళీ అదే ఇంకొకటి ఎందుకు అడగడం? అదే పాట, నువ్వు అనుకుంటున్న పాట ఇది. ఎలా? హౌ అండి? హౌ? ఎలా కాదు ఆన్సర్, ఇంకేదో. ఒకసారి మళ్ళీ రిపీట్ చేయి, అదేదో తెలిసిన పాట. ఏదో మాయ చేసి అంతలోనే డాష్. ఏది ఆ పాట? నాకు మాయ చేసి అంతలోనే ఏం పాటే అది? నాకు తెలుసు సోనీ. నీకు తెలుసు, నాకు తెలుసు, నిజంగా తెలుసు. పోనీ ఆ పాట స్టార్టింగ్ గుర్తు చేయి. ఏదో మాయ చేసి అంతలోనే మౌన వేళనే. ఈ పాట నాకు తెలుసు. ఓకే, అందుకే నెక్స్ట్ కాన్ఫిడెన్స్ తో. నెక్స్ట్, జల జల డాష్ నువ్వు. పోనీ జల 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 జలపాతం నువ్వు. కరెక్ట్. ఇప్పుడు నేను జల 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 డాష్ నువ్వు అనలేదు కదా, ఆన్సర్ కెనాట్ బి పాతం, అందుకని జల జల డాష్ నువ్వు అన్నాను. అంటే అది ఏం పాట అని రియలైజ్ అయ్యేసరికి అంత టైం పట్టింది అనమాట. సో నైస్.
ఫైనలీ రౌండ్ అయిపోయింది అక్క. అమ్మయ్య, థ్యాంక్స్. అండ్ ఇక్కడికి వచ్చి యూ కెన్ బ్రీత్. యా, ఎగ్జాక్ట్లీ, ఏదో పరీక్ష పెట్టినట్టుగా ఉంది. ఓకే. మన తెలుగు సింగర్స్ ఫెటర్నిటీ, ఎస్పెషలీ మూవీ సింగింగ్లో ఉన్న వాళ్ళందరికీ పోస్ట్ కోవిడ్ ఆర్ లాక్డౌన్లో ఇండిపెండెంట్ మ్యూజిక్ అనే ఒక సైడ్ని ఎక్స్ప్లోర్ చేయడానికి దే గాట్ అ లాట్ ఆఫ్ ఎక్స్పోజర్ అండ్ చాలామంది ట్రై చేశారు. బట్ బిఫోర్ దట్, లాంగ్ బిఫోర్ దట్, దెర్ ఆర్ అ వెరీ ఫ్యూ ఆర్టిస్ట్స్ who worked on their independent music, who worked on their own songs, and మన పైన నమ్మకం పెట్టుకొని విత్ అ లాట్ ఆఫ్ ప్రొడక్షన్ వాల్యూతో చేసిన వాళ్ళు చాలా కొంతమంది ఉన్నారు, అండ్ యు ఆర్ వన్ అమంగ్ దెమ్. సో అసలు నువ్వు అప్పుడు అంత ధైర్యంతో ఎలా చేసావు? సెకండ్లీ, you got like this huge response for your songs, be it Telangana swag or be it Aigiri Nandini is the eye feast for us. చూడ్డానికి వినడానికి ఎంత బాగుంటుందో ఆ వీడియో. సో అసలు టెల్ మీ అబౌట్ ఇట్ అక్క. యా, అంటే ఐగిరి నందిని నాకు అంత ధైర్యం ఎలా వచ్చింది అంటే దట్ ఈస్ టోటల్లీ బికాస్ ఆఫ్ నిఖిల్. నిఖిల్ ఏం కాదు చేద్దాం అంటే నాకు ఎలా ఉండింది అంటే చేస్తే సూపర్గా చేయాలి, లేకపోతే కామ్గా ఉండాలి అన్నది. నేను అందుకని ఎక్కువ గ్యాప్ తీసుకుంటున్నాను కూడా, పాటకి మధ్యలో నాకు డెలివరీస్ అయ్యాయి కాబట్టి అదొక గ్యాప్ వచ్చింది. అండ్ చేస్తే మంచిగా చేయాలి, డిఫరెంట్గా చేయాలి, రొటీన్ కాకుండా. మ్యాషప్స్ చేయమని చాలామంది అడిగారు. ఇవన్నీ అంటే అందరు చేస్తున్నారు కదా మ్యాషప్స్ చేస్తూ పేరు వచ్చిన వాళ్ళు కూడా ఉన్నారు. అంటే ఐ మీన్ మ్యాషప్స్కి పేరున్న వాళ్ళు, అంటే బయట వాళ్ళకి ఆల్రెడీ పేరున్న మ్యాషప్స్తో పాపులర్ అయిన వాళ్ళు కూడా ఉన్నారు. సో అలా కాదు, ఏదైనా డిఫరెంట్గా చేయాలి అని ఆలోచించినప్పుడు నిఖిల్ వాజ్ లైక్ ఓకే లెట్స్ డూ ఇట్. ఇట్లా నాకు సడన్గా ఐగిరి నందిని ర్యాప్ వర్షన్ చేస్తే ఎలా ఉంటుంది అని నాకు వచ్చింది థాట్. దెన్ నిఖిల్కితో షేర్ చేసుకున్నాను, గీతానందతో షేర్ చేసుకున్నాను, ఇంట్లో షేర్ చేసి అమ్మో ఐగిరి నందిని చాలా పవర్ఫుల్ సాంగ్ కదా, దాన్ని ర్యాప్ వర్షన్ అంటే మళ్ళీ దానికి కాంట్రవర్సీస్ వస్తాయేమంటే కాంట్రవర్సీస్ వస్తే చూసుకుందాం, ఫేస్ చేద్దాం అని నిఖిల్ అంత ధైర్యం ఇచ్చాడు. అంటే ఒకవే ర్యాప్ వర్షన్ అన్నా మనం ఏమి దాన్ని పాడు చేయం కదా, ఇట్ ఈస్ ఆల్ అబౌట్ పవర్, అమ్మ ఆర్ శక్తి గురించే కదా. సో ర్యాప్ కూడా అదేలాగా ఉంటుంది. అలా చేద్దాము అని చెప్పినప్పుడు నోయల్ని అప్రోచ్ అయినప్పుడు అయ్యో బాగుంటుంది నేను రాస్తాను అనడం. అండ్ దాని గురించి అందరం కూర్చొని లిరిక్స్ ఫైనల్ అయిన తర్వాత లిరిక్స్ మ్యూజిక్ అంతా నోయల్ క్రెడిట్ ఇవ్వాలి, వీడియో పరంగా మొత్తం నందుకి ఇవ్వాలి. సో మంచి టీం దొరికింది, అంటే క్రియేటివ్ టీం దొరికింది. అండ్ మంచి ప్రొడ్యూసర్, సో సపోర్టింగ్ ప్రొడ్యూసర్ అనమాట. సో మై హస్బెండ్ ఆఫ్ కోర్స్. సో బేసిక్గా ఐగిరి నందిని 3N. యా, నోయల్, నందు అండ్ నిఖిల్. సేమ్ తెలంగాణ స్వాగ్ కూడా అదే. సో 3Ns అనమాట. మధ్యలో నేను ఓన్లీ ఒక ఆర్టిస్ట్ని మాత్రమే, అక్కడ మధ్యలో P. నో ప్రాబ్లం అన్నారు వాళ్ళు. సో మంచి టీం దొరికింది. అండ్ కెమెరామెన్, మంచి కెమెరామెన్ రాహుల్, అండ్ దీనికి కూడా మంచి కెమెరామెన్ సురేష్ గారు. అండ్ ఓవరాల్గా అబీ మ్యూజిక్, షాదాబ్బయ్య నాకు లాస్ట్లో నాకు వేరే వాళ్ళని అనుకున్నాను కానీ అది కుదరలేదు. సో ఫైనలీ షాదాబ్బయ్యని అడిగేసరికి నేను చేస్తాను అని అన్నారు. సో ఇవన్నీ సౌండింగ్ అంత బాగుంది అంటే షాదాబ్బయ్య, అండ్ లిరిక్స్ అంతా, సాంగ్ ట్యూన్ అదంతా కూడా నోయల్ చేశాడు. ఆడియో వైజ్ అది, అండ్ వీడియో వైజ్ నందు చాలా క్రియేటివ్గా. అండ్ అంటే ఓన్లీ నాకు అదే ఉండింది, అంటే ఓన్లీ ఆడియోనే కాదు వీడియో కూడా డిఫరెంట్గా ఉండాలి, క్యాప్టివేటింగ్ ఉండాలి అని ఉండింది. సో కొన్ని ఇన్పుట్స్ ఇస్తూ చిన్నగా క్లాసికల్ డాన్సర్స్ అరుణ్ వాళ్ళ మదర్ పంపించారు. సో రెండిటికి ఫస్ట్ది సందీప్ కొరియోగ్రాఫ్ చేశాడు, ఆటా సందీప్. సో ఇలా సెకండ్ది సుభాష్ మాస్టర్ చేశారు. సో ఇలా అన్ని ఒక మంచి టీం దొరికింది కాబట్టి అది అవుట్పుట్ బాగా చేయగలిగాం. అండ్ వెరీ హ్యాపీ విత్ ది అవుట్పుట్ అండ్ ది రిజల్ట్. అండ్ మూవీ స్టాండర్డ్స్లో ఉంది అంటే ఇట్స్ నో లెస్ దెన్ ఎనీ బిగ్ మూవీ స్టాండర్డ్స్. సో పర్ణిక అక్క, దట్ ఈస్ సంథింగ్ that will stay forever with you. So అది ఇంకా I'll keep working on my YouTube channel మెల్లగా once I settle down. Awesome akka. So ఏదన్నా either ఐగిరి నందిని or తెలంగాణ స్వాగ్ ఒక 2 lines సమ్ చేస్తావా? యా షూర్. ఐగిరి నందిని
ఇప్పటికీ చాలామంది ఎవరెవరో కలర్స్ ఛానల్ వాళ్ళు ఫోన్ చేసి పర్మిషన్ తీసుకొని దానికి పర్ఫామ్ చేయొచ్చా, రైట్స్ ఇవ్వండి, పర్మిషన్ ఇవ్వండి, అలా అంటే పాన్ ఇండియా అంటే మూవీస్ అంతా కాదు, ఆ సాంగ్కి నన్ను అసలు బాలీవుడ్ వాళ్ళు అప్రోచ్ అవ్వడం, వారు ఇక్కడ వాళ్ళు పర్ఫామ్ చేసి నాకు లింక్స్ పంపించడం, ఇవన్నీ చూస్తుంటే చాలా హ్యాపీనెస్ ఉంటుందన్నమాట. అరే మన సాంగ్ ఇస్ గోయింగ్ ప్లేసెస్ అని. సో ఐగిరి నందిని పాడతాను, ఎందుకంటే తెలంగాణ స్వాగ్ అనేసరికి ఓన్లీ మన తెలుగు వాళ్ళకే ఇది కదా, ఐగిరి నందిని అది యూనివర్సల్ కాబట్టి అది కొంచెం డెఫినెట్లీ. ఐగిరి నందిని నందితమోదిని విశ్వ వినోదిని నందినుతే గిరివర వింధ్య శిరోదిని వాసిని విష్ణు విలాసిని జిష్ణునుతే భగవతి హేషితి కంఠ కుటుంబిని భూరి కుటుంబిని భూరి కృతే జయ జయ హే మహిషాసురమర్దిని రమ్యకపర్ధిని శైలసుతే. అమ్మే ప్రత్యక్ష దైవం అమ్మే, జగతి మూలం అమ్మే, ఆదియు అంతం అమ్మే, సృష్టికి సారం సర్వం అమ్మే, నీకు జన్మనిచ్చి అమ్మే, నిన్ను నీలా పెంచి అమ్మే, నిన్ను నీలా పెంచి తల్లై అక్కై చెల్లై వదినై ప్రతి రూపం తానై నీ తోడు నీడ తానై నీ చిన్న నాటి నుండి నీ ఆట బొమ్మయుండి నువ్వు ఆడిన పాడిన కొట్టిన తిట్టిన నీతోనే ఉంటూ నిన్ను నీలా ప్రేమించే నిస్వార్థమైన ప్రేమే అమ్మా. వావ్. అంటే ఐ స్టిల్ రిమెంబర్, నేను ఈ పాట ఎస్పెషలీ ఐగిరి నందిని స్టూడియోలో లైట్స్ అన్ని ఆఫ్ చేసుకొని పెద్ద స్క్రీన్ పైన పెద్ద స్పీకర్స్లో స్టూడియో స్పీకర్స్లో నేను అన్న డాడీ అందరం కూర్చొని విన్నాము. సో ఇట్ జస్ట్ టుక్ మీ బ్యాక్ దేర్ అనమాట. సో మచ్. అండ్ అన్ని ఏ మ్యూజికల్ ఇది ఉన్నా సాకేత్ స్టూడియో నాకు ఈజ్ మై, అది నా ఓన్ స్టూడియో లాగా ఉంటుంది కాబట్టి అన్ని వర్క్స్ అన్ని సాకేత్ త్రూ సాకేత్. ఏ చిన్న వర్క్ కావాలన్నా కూడా సాకేత్ చేసి పెట్టరా అని అడిగితే నేను ఎలా అడుగుతానో పర్ణిక అక్క అలానే అడుగుతుంది. యాజ్ ఐ టోల్డ్ యూ, షీ ఈజ్ మై ఎల్డర్ సిస్టర్, షీ ఈజ్ లైక్ మై ఫస్ట్ కజిన్. సో ఏ విషయం అయినా, ఏ చిన్నదైనా పెద్దదైనా, లైక్ చిన్న పెద్ద తేడా లేదు అంటూ ఏదైనా దగ్గర నుంచి మేకప్ ఎగ్జాక్ట్లీ లైక్ మా అన్న పెళ్ళప్పుడు కొన్ని జ్యువెలరీ అక్క వాళ్ళ ఇంటికి ఇప్పుడు చెప్పనవసరం లేదు, డీటెయిలింగ్ అవసరం. నేను చెప్తున్నా కదా విను. నేను తీసుకుంటే ఏంటి ఇది తీసుకున్నావు, ఇది తీసుకో అంటే అక్క అది కాస్ట్లీ లాగా అనిపిస్తుంది అంటే ఇప్పుడు నిన్ను అడిగానా, నీకు అవసరమా, దాని ప్రైస్ ఎంతో, నీకు ఎందుకు, మూసుకొని తీసుకో అని చెప్పి అలా ఆ రేంజ్ లీనియన్స్ మాది. ఇన్ఫాక్ట్ షీ ఈవెన్ ఆఫర్డ్ హర్ గోల్డ్, బట్ లక్కీలీ ఐ డోంట్ వాంట్ ఇట్, నాకు వద్దు. బట్ అంత కాన్ఫిడెన్స్. అండ్ అన్న పెళ్లి టైంలో కూడా గీత అక్క అండ్ పర్ణిక అక్కకే ఇది వరకు ప్రీవియస్ ఈవెంట్ లో అయిన గోల్డ్ ఇచ్చేసి కొంచెంసేపు పెట్టుకోండి అని వదిలేసి వెళ్ళిపోయాం అనమాట. సో దట్ ఈస్ ద లీనియన్స్ దట్ వీ షేర్. అండ్ వీఆర్ ఫ్యామిలీ. అంటే అది ఏదో ఇండస్ట్రీకి వచ్చిన తర్వాత ఫ్రెండ్స్ లేకపోతే తెలిసిన వాళ్ళు అది అలా కాదు, ఇండస్ట్రీకి రాకముందు నుంచి చిన్నప్పటి నుంచి ఇట్ ఇస్ లైక్ ఫ్యామిలీ కాబట్టి లిటరలీ ఇట్ ఈస్ ఆల్ బికాస్ ఆఫ్ రామాచారి సార్. అండ్ వీ a lot of them, we owe a lot టు రామాచారి సార్. సో లిటరలీ నా సెకండ్ థర్డ్ క్లాస్ అప్పుడు భద్రాచలం ట్రిప్ వెళ్ళినప్పుడు సగం టైం గీతక్క మీద, సగం టైం పర్ణికక్క ఒంట్లో, లైక్ హైదరాబాద్ టు భద్రాచలం త్రూ అవుట్ బస్ జర్నీ, సగం టైం తిన్నపైన సగం టైం తన పైన కూర్చొని వాళ్ళని వదిలేదానే కాదు నేను. పాపం వాళ్ళు కూడా నన్ను వదిలేవాళ్ళు కాదు. ట్రిప్ అదే ట్రిప్ లో నేను గీత క్లోజ్ అయ్యాం, అదే ట్రిప్ లో మేము బెస్ట్ ఫ్రెండ్స్ అయ్యి వీఆర్ స్టిల్ కంటిన్యూ. సూపర్. సో మూవింగ్ ఫార్వర్డ్ టు అవర్ నెక్స్ట్ రౌండ్, ఇట్స్ కాల్డ్ స్పూన్ టెన్నిస్ క్వశ్చన్స్. అంటే స్పూన్ పైన ఒక చాక్లెట్ పెడతాను, అది నేను నోట్లో పెట్టుకోవాలి, అప్పుడు మాట్లాడాలి. ఓహో, స్పూన్ అంతా కూడా నోట్లో పెట్టుకోవాలా? స్పూన్ అంతా అక్కర్లే, కార్నర్ ఒకటే. ఓకే. సో అది ఎలా వస్తుంది, ఇలా వస్తుంది అనమాట. సో అలా నువ్వు ఆన్సర్ చేసినప్పుడు నేను నిన్ను ఏంటిది క్లియర్ గా మాట్లాడు ఇలా నేను అడుగుతూ ఉంటాను. ఓకే. సో దట్ ఈస్ ద రౌండ్. ఓకే. థ్యాంక్ యూ. ఇటు అటు తిప్పు. ఇట్లానా? ఇలాగ మంచిగా చాక్లెట్ తింటూ పాడొచ్చు అనుకున్నాను నేను. ఓకే. ఆశ. హాయ్. నీ పేరేంటి? పర్ణిక. ఏంటది? పట్నిక. టోల్ అవ్వాలంట. ఓకే. ట్రోల్ కాదు, రోలింగ్. ట్రోలా? రోలింగ్.
దొరకట్లేదు. ఆయన అంత మంచిగా కూర్చున్నారు, కెమెరా అంత స్టిల్ పెట్టారు, మళ్ళీ రోలింగ్ అంటావు. నేను మామూలుగా భరించడం కష్టం, అలాంటిది నేను ఇప్పుడు నీకు సరదాగా కొన్ని క్వశ్చన్స్ అడుగుతాను, కొన్ని టంగ్ ట్విస్టర్స్ అడుగుతాను. ఇందులో మళ్ళీ టంగ్ ట్విస్ట్. ఓకే అమ్మా. ఓకే, ఇఫ్ యూ డైరెక్ట్ a romantic movie, which music director do you choose? Romantic movie, it will be either Haris Jayaraj garu or Rahman sir. Rahman sir. Okay. Rahman sir. Rahman sir. ఇదేంటి లేని ప్రొనౌన్సియేషన్ అంటూ సాగిందన్నా వస్తుంది ఏంటి? ఓకే, అంటే మేము నషేమే చెడిగే హోయ్ కావాలి కానీ వితౌట్ ఆల్కహాల్. సో సెకండ్ క్వశ్చన్, నీకు టంగ్ ట్విస్టర్ వాట్సాప్ చేస్తాను. ఎస్. అంటే ద సిక్స్త్ సిక్స్ షీక్ ఏనా మీరేనా? ఎస్, 3 times. 3 times. ఇంకేమైనా కోరికలు ఉన్నాయా? ఇంకేమన్నా ఇస్తావా చెప్పు. నో ప్రాబ్లం, ఎలాగో నన్ను నడపట్లేగా, ఎక్స్చేంజ్ చేసుకుందాం. నా ఐటెన్ నీకు ఇచ్చేస్తా, నీ BMW నాకు ఇచ్చే, నో ప్రాబ్లం. ఇంకా చాలు, నీ ఫోన్ కూడా ఇస్తా అంటే నో ప్రాబ్లం, కానీ చిన్నగా అయిపోద్దాక నాకు. అవునా? ద సిక్స్త్ సిక్స్ షేక్. The sixth six shakes. Wait. The sixth six shakes. అలా కాదు, హలో, ఓహో, చీట్ కోడ్స్ వాడకూడదండి. పడిపోతుంది ఏంటండి, అన్ప్రొఫెషనల్గా ఉంది చాలా. ఓకే ఓకే, రెడీ. ద సిక్స్ సిక్స్ షేక్స్, 6 sheep sick. ఫాస్ట్గా చెప్పు ఇప్పుడు సరదాగా. The six shakes, 6 sheep షీక్. ఓకే. The sixth six shakes, 6 sheep sick. అదేంటో వాళ్ళకి చెప్పు పాపం, వాళ్ళు ఏంటో అనుకుంటారు. అంటే ఇప్పుడు దేనికి వచ్చిన కష్టాలో తెలుసుకోండి. The sixth six shakes, 6 sheep sick అన్నమాట. సో వాళ్ళకి అది కూడా అర్థమై ఉండదు. మీ పేరేంటండి? టోనీ అయినా? ఇదిగోండి, నేను కాదు. దానికి కూడా రెడీ. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద ఫుడ్ దట్ యూ విల్ బింజ్ ఆన్? అంటే ఫుల్ ఫుడీగా ఉంటే ఏ ఫుడ్ ఇష్టం? ఫుడ్ నాకు చాక్లెట్స్ అంటే చాలా ఇష్టం. చాక్లెట్స్ తిన్నాను, నువ్వు అట్లా ఏం చేయాలి అంటే ఏంటంటే తినడానికి ఇవ్వట్లేదు, నేను ఏం చేయాలి? చాక్లెట్స్, ఐ లవ్ చాక్లెట్స్, స్వీట్స్. ఆఫ్ కోర్స్, అయ్యో ఉన్నాను, దానికే ఇష్టం లేదు. దానికి ఇష్టం లేదంట. ఓకే, నాకు చాక్లెట్ స్వీట్స్ అంటే చాలా ఇష్టం. ఇంకా ఏ ఫంక్షన్కి వెళ్ళినా, ఏ హోటల్కి వెళ్ళినా ఫస్ట్ డెజర్ట్ మీదకి వెళ్ళిపోతాను. సూపర్. నెక్స్ట్, అంటే నేను చూస్తుంటే ఆబ్వియస్లీ వాళ్ళకి తెలిసిపోతుంది నేను స్వీట్స్ బాగా చేయి అని అట్లా ఉన్నాను. నేను ఇది ఏంటది నాకు కూడా అర్థం కాలేదక్క. వాళ్ళకి చూస్తే చూస్తే వాళ్ళకి చూస్తే కాదే చూస్తే అది చెప్పకూడదండి. ఏంటిది, గేమ్ రూల్స్ లో ఆడట్లేదు మీరు. ఇది రూల్స్ పాటించట్లేదు. నేను తెచ్చుకునేది కాదు. ఓకే, వాట్ ఈస్ ద సిల్లియస్ట్ థింగ్ యూ వాంట్ టు చేంజ్ అబౌట్ యువర్ సెల్ఫ్ బట్ యూ కెనాట్? హైట్. I know you're very silly. At times I'm really happy with, all the time I'm happy. At times I feel like, okay, కొంచెం పొడి ఉంటే బాగుండేది కదా అని. I cannot change it now. If you were to make a band, what would you name it? నీ బ్యాండ్కి ఏం పేరు పెడతావు? ఇర్రిలెవెంట్. నీ మస్కారా ఎంత బాగా వేసుకున్నావు. థ్యాంక్ యూ. ఇది కూడా వేయండి. ఎడిట్ చేయొద్దు. ఓకే, ఓకే. బ్యాండ్కి నేమా? అంత ఆలోచించలేడు. ఇప్పుడు చించు, టక్కున చెప్పు. ఆలోచించమన్నావుగా, టక్కున ఎలా చెప్తాను? ఆలోచించి టక్కున చెప్పాలి. నీకు హెల్ప్ చేశా, టక్కున చెప్పు అని పెట్టుకుంటావేమో అని బ్యాండ్ పేరు. పెట్టుకోమన్నా, నాకు హెల్ప్ చేసిన, నువ్వు దాంట్లో ఇన్వెస్ట్ చేస్తాను కూడా పెట్టుకోలే. ఈరోజు పర్ఫామ్ చేయబోతున్నారు, టక్కున చెప్పు. అదే, టక్కున చెప్పు.
ఏమో వేరే ఏదైనా క్వశ్చన్ అడగచ్చు కదా. అడగచ్చు కానీ అడగను. నేను ఆన్సర్ చెప్పను అంటే నీ పరిస్థితి ఏంటి? ఓకే, ద బ్యాండ్ నేమ్ ఇస్ ఆన్సర్ చెప్పను, జస్ట్ పాడి చూపిస్తాను. ఆన్సర్ చెప్పను, అస్సలు చెప్పను, అస్సలు చెప్పను, అస్సలు చెప్పను, అస్సలు చెప్పను ఇస్ ద బ్యాండ్ నేమ్. ఈ రౌండ్ చాలా చక్కగా ఆడావు. ఇక్కడికి వచ్చి ఇంటర్వ్యూ తీసుకున్నట్లేదు, పనిష్మెంట్ ఇచ్చినట్టుగా ఉంది తెలుసా? తెలీదు. దాంతో ఎలా మాట్లాడతారు, అది కూడా చాక్లెట్ పెట్టి తినకుండా. అదే మరి చూస్తూ చెప్పు, చాక్లెట్ చూస్తూ చెప్పు తినకుండా అని. అదే లైఫ్ నీకు నేర్పించేదే. అది కాంక్షలు కోరికలన్నీ ఎదురుగా ఉంటాయి, చేతిలో డబ్బులు ఉంటాయి, కానీ నెల దాని మీద పెట్టాలా లేకపోతే వేరే దాని మీద పెట్టాలా, ఇట్ ఈస్ వెరీ ట్రూ అని నువ్వు డిసైడ్ చేసుకోవాలి. అలాగే నువ్వు చాక్లెట్ తినాలా ఆన్సర్ చేయాలని నువ్వే చూస్ చేసుకున్నావు. దానికి కూడా ఇష్టం లేదు, చూడు ఎన్నిసార్లు పడిపోయింది అది. సో పర్ణిక అక్క, నువ్వు ఒక 15-20 పైన షోస్కి యాంకరింగ్ కూడా చేసావు. సో టెల్ మీ అబౌట్ యువర్ యాంకరింగ్ ఎక్స్పీరియన్స్. యాంకరింగ్ ఎక్స్పీరియన్స్ ఇస్ బ్యూటిఫుల్. నాకు ముందు ఒకానొక టైంలో అమ్మో నేను సింగర్ కదా, యాంకర్ని కాదు కదా, కొంచెం పాజ్ ఇవ్వాలి యాంకరింగ్కి అని చెప్పి ఆపాను. సో అలా నేను ఐ యూస్ టు ఎంజాయ్ యాంకరింగ్. సో ఫస్ట్ జీ తెలుగులో స్టార్ట్ అయింది, దాని తర్వాత మా టీవీ, వనిత, భక్తి టీవీ, సితారా, జమినీ, ఇలా బోల్డ్ అన్ని ఛానల్స్లో చేశాను. అందరినీ కవర్ చేసావు అనమాట. సో న్యూస్ ఛానల్స్లో కూడా చేశాను, అంటే న్యూస్ రీడర్గా కాదు, ఎంటర్టైన్మెంట్. న్యూస్ రీడర్ ఈజ్ అ వెరీ టఫ్ జాబ్ నా ఇది. సో అలా చేశాను. మెయిన్గా అంటే జీ తెలుగులోనే చేశాను, జీ తెలుగు అండ్ సితారాలో. మ్యూజిక్ రిలేటెడ్ షోస్ అండ్ డివోషనల్ షోస్ ఎక్కువగా చేశాను అంతే. ఆసమ్ అక్క. సో ఇప్పుడు నువ్వు చెప్పు, నేను యాంకర్గా బాగానే చేస్తున్నానా, చాలా బాగా చేస్తాను, లేకపోతే వంకర్గా చేస్తున్నానా? అంటే వంకర్గా చేయడానికి ఏం లేదుగా, ఆల్రెడీ అలా ఉందనుకో, అది నీకు తెలుసు. ఏంటనుకున్నావు? ఓకే ఓకే, బుద్ధి కంటిన్యూ, బుద్ధి వంకర అంతే. యా, సో కంటిన్యూయింగ్, నేను తెలిసిన వాళ్ళందరికీ తెలుసు దట్ ఐ లవ్ పీజేస్. పవర్ జోక్స్కి ప్రాణం ఇచ్చేస్తాను నేను. సో హియర్ ప్రతిరోజు వేసేది అదే కాబట్టి ప్రాణం అందులో ఇంకా ఇవ్వడానికి. అవును, దానికి ప్రాణం పోస్తేనే అక్క వేసేదే అవిగా. నువ్వు ప్రాణం ఇలా ఇలా పోసి ఇక్కడ వరకు పెరిగింది, ఇంకెంత ఉంది. ఇప్పుడు అది చేస్తున్నావా? అది ఇలాగేనా? పవర్ జోకే కదా అని జోకేస్తే. ఓకే, నాకు ఇంకేవేవో వస్తున్నాయి. ప్లీజ్ ప్లీజ్ ఆన్ కెమెరా నో. ఎస్, యాక్చువల్లీ నాకు పీక కోస్తా అనడం ఇష్టం లేదు, ఎందుకంటే మనం పీక తెలంగాణ కాబట్టి. ఎలా అండి? హౌ మీరు సెపరేట్గా దీనికంటూ ఒక సెగ్మెంట్ పెట్టుకొని అవసరం లేదు, మొత్తం ఎపిసోడ్ మొత్తం అవేగా, దానికోసం సెపరేట్ సెగ్మెంట్ ఎందుకు? దానికి గుర్తింపు ఎవరు ఇవ్వట్లేదు అని చెప్పి నేనే ఇచ్చాను. సో నేను క్వశ్చన్ అడుగుతాను అక్క, వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ అ ఫ్లై అండ్ అ మస్కిటో? ఫ్లై అంటే ఎగురుతుంది, మస్కిటో అంటే మాస్క్లో ఉంటుందా? ఫ్లై కెన్ ఫ్లై బట్ అ మస్కిటో కెనాట్ మస్కిటో. మాస్క్ ఎట్టు, అది మాస్క్ ఎట్టడమేనా? నా జోక్స్ విన్న తర్వాత నువ్వు మాస్క్ ఎట్టుకొని వెళ్ళిపోవాలి. అదే ఇమ్మీడియట్గా. ప్లీజ్ ప్లీజ్ రావు గారు. సో బానే ట్రై చేసావు. సో నువ్వు బాగా ట్రై చేయలేను కానీ ఏదో కొంచెం నువ్వు బాగా ట్రై చేస్తున్నావు. ప్లీజ్ ప్లీజ్ నాకు మొక్కిచ్చావుగా చాలు సోనీ, ప్లీజ్ ఈ స్పీకర్ ఇచ్చే, లేకపోతే ఇదిగో ప్రైస్ మనీ అంత ఇస్తారా? 100 రూపాయల వాల్యూ నీకు తెలియకుండా పోతుంది అక్క. అందుకే అంత ఇస్తారా అని అడిగాను. కూడా 100 రూపాయలు ఇస్తారా అని అడుగుతున్నాను. మీరంటే అంటే నువ్వు ఎన్ని వందలు. ఇన్స్టాగ్రామ్ లో కింద కమెంట్లు ఇవి. తను సోషల్ మీడియా స్టార్ అనమాట, ప్రమోషన్ స్టార్, సోషల్ మీడియా స్టార్. సో తన దగ్గర నేను ఎక్కువ చేయకూడదు. అమ్మయ్య, చెయ్యి, అతి చేయకూడదు. చెయ్యి, కొంచెం చెయ్యి, అతి కాదు. సమాంత వాళ్ళ హస్బెండ్ పేరు చెయ్యి. ప్లీజ్ నేను వెళ్ళిపోవచ్చా ప్లీజ్? అంటే చాలా రోజుల తర్వాత దీన్ని కలిసేసరికి నాకు ఏంటక్క ఆ మాత్రం కూడా తెలీదా? సెన్సేషన్. అంటే నువ్వు చెప్పావు జోక్, నువ్వేం చెప్పావు అని అర్థం చేసుకోవడానికి నాకు ఇంత టైం పట్టింది అనమాట. అది. సో మూవింగ్
to our last round, that is jumbling words. ఒక ఆర్టిస్ట్ పేరు, ఒక మ్యూజిషియన్ పేరు తీసుకొని అటు ఇటు చేసేసి ఆ పేరుకి సంబంధించకుండా ఒక కొత్త పేరుని చెప్తాను. నేను చెప్తాను, నువ్వు ఒరిజినల్ నేమ్ కనుక్కోవాలి. ఓకే. ఫస్ట్ వన్, నీ వాటర్ కిట్. NIIWATARKIT. మన తెలుగు వాళ్ళేనా? క్లూ ఇచ్చేస్తాను ఈసారికి. హిందీ, బాలీవుడ్. ఓకే. ఆర్టిస్ట్, సింగర్సా? సింగర్ కానీ మ్యూజిక్ డైరెక్టర్ కానీ. ఓకే, ఇది మళ్ళీ చెప్పు. NIIWATARKIT. ఆ మ్యూజిక్ డైరెక్టర్ కనుక నన్ను చూస్తే, ఇంకొకసారి ఈ సింగర్ కనుక నా కంపౌండ్ లో కనిపిస్తే అస్సలు బాగోదు అంటారు. బట్ మ్యూజిక్ డైరెక్టర్ అని క్లూ ఇచ్చావుగా, ఇది మళ్ళీ చెప్పు. సింగర్ కూడా ఆయన. నీ వాటర్ కిట్. నీ వాటర్ కిట్టా? NIIWATARKIT. ఇది చూస్తే కానీ అర్థం కాదే. చూపిస్తా, పర్లేదా? 1 సెకండ్ క్రాప్ చేసి చూపిస్తా. ఓకే. ఆహా, నేను మళ్ళీ దాన్ని చేసుకోలేవు. నేను స్క్రీన్ షాట్ అలా తీసా. నీ వాటర్ కిట్టా? సరే, ప్రొనౌన్సియేషన్కి దగ్గరలో ఉండడానికి నీ వాటర్ కిత్. ఇంతకంటే క్లూ నేను ఇవ్వలేదు. నీ వాటర్ కిత్తా? తెలియదే. క్లూ ఇస్తా. ఎండింగ్ విత్ వారి. వారియా? హిజ్ నేమ్ ఎండ్స్ విత్ వారి. తోపు. డెడికేటెడ్ స్టార్. మీకు అర్థమవుతుంది నేను ఇది ఎందుకన్నా తర్వాత చెప్పానా? డెడికేటెడ్ స్టార్. అంత సీన్ లేదు, మా వాళ్ళు చాలా సచ్చి మేరేత. అంకిత్ తివారి అంటే డెడికేషన్, అంకితం. నెక్స్ట్, ఓ నాని మీత్. ఓ నాని మీత్. OHNANIMEET. తెలుగు వాళ్ళ? బాలీవుడ్ ఆల్సో. ఐఎమ్ బాలీవుడ్ ఆల్సో, టాలీవుడ్ ఆల్సో. స్పెల్లింగ్ చెప్పు. OHNANIMEET. క్లూ. రజనీకాంత్ గారి ఒక సూపర్ హిట్ సాంగ్ తను ఇంకా మనో గారు పాడారు. నీతి మోహన్. ఓకే, గుడ్ జాబ్. NASA. HNASA. నషా. కొత్త ఆర్టిస్ట్, అసలు ఎక్స్ట్రీమ్లీ ఫేమస్ నషా అని. ఇందాక స్పూన్ టెన్నిస్ ఆడినప్పుడే వచ్చింది. సింగరా? అమేజింగ్ సింగర్, ఎక్స్ట్రాడినరీ నిజంగా. అన్నిటికీ క్లూస్ ఇస్తారు మరి. ఆయన వాయిస్ ఎంత బాగుంటుంది అంటే ఇట్లా మంచిగా ఇట్లా హవా తాగుతున్నట్టు అలా ఉంటుంది. పర్ఫెక్ట్, అందుకే హవా అని వాడింది. బేతి హవా అలా. ఆల్రెడీ క్లూ ఇచ్చా కానీ ఇవ్వకుండా. నెక్స్ట్ వన్, హిసిక్ మాంగ్. HISIKMANG. రాక్ స్టార్. ఇదైతే పక్కా. హిసిక్ మాంగ్. ఆయన 2 నేమ్స్లో ఫస్ట్ నేమ్ 4 letters. క్లూ అడిగింది, ఎలాంటి క్లూ అని చెప్పిందా? ఇంతకుముందు చెప్పావు రజనీకాంత్ గారికి వాళ్ళిద్దరు పాడారు. అది ఇంతకుముందు సాంగ్కి, ఈ సాంగ్కి కాదు. సారీ, సాంగ్ అంటే హవా నషాతో కూడా నీకు వచ్చింది. నా క్లూల వల్ల వచ్చింది. లేదు. ఫస్ట్ ఏ లెటర్ తో స్టార్ట్ అవుతుంది చెప్పు. ఇంకా మొత్తం ఆల్ఫాబెట్స్ చెప్పానా ఆర్డర్లో? A to Z చెప్తావా? క్లూ ఇవ్వవే ఏదన్నా. ఓకే, హీస్ అ ర్యాపర్. హనీ సింగ్. అంటే ర్యాపర్ అనగానే అవసరమే లేదు మనకి. ఓకే ఓకే ఓకే, అంటే హసిక్ హ అనేసరికి ఓకే అట్లా అయ్యింది అన్నమాట. ఓకే, ఇంకో క్లూ ఇస్తా. ఈయన పేరుకి దగ్గరలో ఇంకొకరి పేరు ఉంటుంది. మహేష్. కొంచెం పాతగా ఆలోచించు. సినిమా కూడా వచ్చింది. వేస్ట్. చెప్పేవా? 2 పిల్లల తల్లి అయితే ఇలాగే ఉంటారు. ఇది భాగ్. ఆయన పేరుకి దగ్గరలో ఏ సింగర్ పేరు ఉంది? ఓకే, ఆయన పేరు దగ్గరలో ఎవరి పేరు ఉంటుంది? ఇది కూడా నా వల్లే చెప్పావు కాబట్టి నీ జీవితంలో ఇంటర్నేషనల్ పర్సన్ని గెస్ చేస్తున్నావు కాబట్టి ఆయనని. Thank you so much Akka for being on my show. This is the last segment that we are entering, that is Instagram lo ask me a question pettanu. So
ఇన్స్టాగ్రామ్లో పీపుల్ అడిగిన క్వశ్చన్ నేను నీకు కన్వే చేస్తాను. ట్యాగ్ చేసి పెట్టావా? చేయలేదు, మళ్ళీ ట్యాగ్ చేస్తాను. ఊరికి ఏం క్వశ్చన్ అడగాలి అని అడిగావా? నిన్ను పెట్టి నీ ఫోటో పెట్టి, నా ఫోటో కూడా నీ ఫోటో పెట్టి ఈ వ్యక్తి ఇక్కడ ఉన్నారు, ఈ వ్యక్తిని ఏం అడగచ్చు, అడిగే అర్హత నాకుందా అని చెప్పి అడిగా. ఒకళ్ళు చప్పట్లు కూడా పంపించారు. బట్ వన్ లైన్ అబౌట్ యువర్ డాటర్స్. వన్ లైన్ అబౌట్ మై డాటర్స్, అసలు వాళ్ళే లైఫ్ అయిపోయింది నాకు. వేర్ ఆర్ ఐరా అండ్ నిధా? అట్ హోమ్. గీతా మాధురి అండ్ పర్ణిక ఫ్రెండ్షిప్ గురించి చెప్పండి. ఇది ఒక 16 years ఫ్రెండ్షిప్, అంటే ఇండస్ట్రీకి రాకముందు నుంచి ఫ్రెండ్షిప్. 16 years ఇండస్ట్రీ ఇక్కడ అని చెప్పు. ఇస్ ఐరా సింగింగ్? యా, ఏదో కొంచెం కొంచెం పాడుతుంది. అప్కమింగ్ సింగర్స్కి ఏమైనా టిప్స్ ఇవ్వండి. టిప్స్ ఇచ్చంటే ఇస్తే తీసుకునేటట్టు ఏం లేదు. అంటే ఎవరు ఇప్పుడు అన్నీ తీసుకుంటారని తీసుకోవాలని కాదు, బట్ ఇప్పుడు ఎక్స్పోజర్ ఎక్కువైపోయింది, వాళ్ళే మనకి టిప్స్ చెప్తారు. సో ఎవరికి వాళ్ళు ఇండిపెండెంట్గా, చాలా కాన్ఫిడెంట్గా, చాలా ప్రిపేర్డ్గా, బందోబస్తుగా వస్తున్నారు. దట్స్ రియలీ ఆసమ్. బట్ మనకి ఎంత టాలెంట్ ఉన్నా మన యాటిట్యూడ్ ఈజ్ మోర్ ఇంపార్టెంట్. సో యాటిట్యూడ్ బ్యాలెన్స్డ్గా, ఎవరితో ఎలా బిహేవ్ చేయాలి, ఎక్కడ నెగ్గాలో కాదు ఎక్కడ తగ్గాలో కూడా తెలిసిన వాడే అంటారు కదా, అది నిజం. నువ్వు అసలు ది మోస్ట్ టాలెంటెడ్ పర్సన్ అయినా కూడా నీ యాటిట్యూడ్ బాగాలేకపోతే తీసుకోరు, ఎవరు ఎంకరేజ్ చేయరు. సో యాటిట్యూడ్ ఒకటి. ఎందుకంటే టాలెంట్ గురించి ప్రతి ఒక్కరు చాలా టాలెంటెడ్ వాళ్ళే వస్తున్నారు ఇప్పుడు జనరేషన్. సో టాలెంట్ గురించి ఎవరు టిప్స్ చెప్పిన అవసరం లేదు. బట్ యాటిట్యూడ్ రియలీ కౌంట్స్ ఇన్ ది ఇండస్ట్రీ, నాట్ ఓన్లీ ఇన్ ది ఇండస్ట్రీ, ఇన్ యువర్ లైఫ్ యాజ్ వెల్. డూ యూ నో శ్రేయస్ అయ్యర్? శ్రేయస్ అయ్యర్? నీ ఫ్రెండేనా? యా, చిన్నప్పటి నుంచి అదనమాట. అంటే నువ్వే కదా క్రికెట్ బ్యాట్ ఇచ్చింది? అదే కదా. ఐ లవ్ క్రికెట్, నాకు ఆడడం కూడా ఇష్టం. నీ పేరుని ఎన్ని విధాలుగా ఖూనీ చేశారో అందులో ఫేమస్ వన్స్ ఏంటో చెప్పావా? ఇది నా క్వశ్చన్. భరణిక, భరణి, ధరణి, ప్రవల్లిక, ప్రణవిక, ప్రవల్లిక, ప్రాణిక, ప్రణీత, ప్రణీత, పరిణిత, పరిణిత, పరిణిక, ఇంకా అలా వెళ్తూనే ఉంటాయి. అసలు పర్ణికక్క వాళ్ళ ఇంట్లో మొమెంటోస్ పైన ఉంటాయి కొన్ని పేర్లు, ఎపిక్ అసలు. లిటరలీ మొమెంటో పర్ణికక్క ఫేస్ ఉంటుంది, కానీ ఫేస్ ఉంటుంది కానీ ధరణిక. అయ్యో, ఇలాంటి కష్టాలు ఉంటాయి. బట్ అక్క యాక్చువల్ నేమ్ వచ్చి పర్ణికా మన్యం. సో అంటే మళ్ళీ ఇన్ని పేర్లు విన్న తర్వాత పర్ణికా మాన్య అని ఉంది. ఎందుకంటే ఆ మధ్యలో మన్యం కాదు మాన్య అన్నారు. సో అది పెట్టాను, అది అలా వర్కౌట్ అయిపోయింది. సో బాగుంది కదా అని ఉంచేసాను అనమాట. వెరీ నైస్. సో థ్యాంక్ యూ వెరీ మచ్ అక్క. అండ్ దట్ ఈస్ అవర్ మెమరీ. నువ్వు మా షోకి వచ్చినందుకు గాను మాకు నువ్వు ఇచ్చే ఒక చిన్న మెమరీ అనమాట. సో లెట్స్ మూవ్ ఇన్ టు అవర్ ఇన్స్టాక్స్ మూమెంట్. థ్యాంక్ యూ వెరీ మచ్. ఫస్ట్లీ స్టే సేఫ్. అండ్ మా సైడ్ నుంచి ఒక చిన్న గిఫ్ట్. థ్యాంక్ యూ. హాయ్, దిస్ ఇస్ Parnika Manya. Subscribe to Madhura Audio.